มีข่าวแว่วๆ มา พ่อแม่พี่น้องเอ๋ย มีข่าวแว่วๆ มาว่า อันจีนน่ะ เพิ่นได้มาเช่านี่เด้ อันท่าเรือเหลียม พ่อแม่พี่น้อง หรือฐานทัพอันเหลียมนี่ พ่อแม่พี่น้อง อยู่ 99 ปี พ่อแม่พี่น้อง แล้วก็อันเงินที่เพิ่นสิจ่ายนี่เนาะ พ่อแม่พี่น้อง เงินที่สิจ่ายนี่ก็คือว่าเขมรนี่ขอเป็นพวกยุทโธปกรณ์อิหยังต่างๆ ค่ะ ที่สิเอามาไว้ป้องกันประเทศของเพิ่น แล้วก็เพื่อที่สิได้ต่อสู้กับไทยเฮานี่ล่ะ พ่อแม่พี่น้อง เพิ่นก็เลยขอเปลี่ยนจากเงินนั่น 99 ปีนั่น ขอเป็นก็ได้รถถังนี่ล่ะ พ่อแม่พี่น้อง มา 40 คัน พ่อแม่พี่น้อง ก็ซึ่งไอ้นี่มันก็ยังบ่เป็นการแบบที่ว่ายังบ่เป็นการแน่นอน พ่อแม่พี่น้องเอ๋ย ว่านี่มันคือเรื่องจริงบ่ แล้วก็อีกอย่างหนึ่ง เขาก็บอกว่ารถถัง T-59D นี่ก็คือว่าเขมรซื้อมาเอง มันเป็นการดีลกันก่อนหน้านี้แล้ว พ่อแม่พี่น้อง